హలో అండి, అందరికీ నమస్తే. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. అందరూ ఎలా ఉన్నారు, ఏం చేస్తున్నారండి? సో లాస్ట్ వీడియోకి కంటిన్యూషన్ అనమాట. పార్ట్ 2 వీడియోతో నేను మళ్ళీ మీ ముందుకు వచ్చేసాను. లాస్ట్ వీడియో అందరికీ చాలా అంటే చాలా నచ్చింది. థ్యాంక్ యూ సో మచ్ అండి. వీడియో 25th ప్లేస్లోకి ట్రెండింగ్లోకి వెళ్ళింది. చాలా హ్యాపీ అయ్యాను. అండ్ ఒక సబ్స్క్రైబర్ నాకు ఇంటిమేట్ చేశారు. ఓపెన్ చేసి చూస్తే 25th ప్లేస్లో ఉంది. సో ఇదండి. అండ్ ఈవినింగ్ పూజ అనేది అయిపోయిన తర్వాత బాల్కనీలోకి వచ్చాను. బయట వ్యూ చూపిస్తున్నాను. అపార్ట్మెంట్లోని ముగ్గుల పోటీ జరుగుతుందని చెప్పాను కదా, దానికి సంబంధించి ఇక్కడ అందరూ చాలా బిజీగా ఉన్నారు. సో యాక్చువల్గా ఈ పోటీల్లో నేను కూడా ఉండాలి, బట్ అదే రోజు మా వారు రావడం, మార్నింగ్ అంతా ఈ ప్రిపరేషన్స్ వాటి వలన కొంచెం టైర్డ్ అయిపోయి అనమాట. అలానే బ్యాక్ పెయిన్ ఉంది కదా, అందుకోసం ఇంకా పార్టిసిపేట్ చేయలేదు. సో ఈ లోపు చూడండి ఎంత ఖుషి అయిపోయి జోష్గా డాన్స్ చేస్తున్నారో. వెరీ గుడ్. సంక్రాంతికి ప్రాక్టీస్ అవుతున్నారా? ఓకే, చూసారు కదా నిన్నటి వీడియోలోని చాలా కామెంట్స్ వచ్చినాయి. ఇద్దరు కలిపి ఒక స్టెప్ వేయాల్సింది, లేదంటే సంక్రాంతి వీడియోస్కి రెడీ అవుతున్నారని చాలా చాలా కామెంట్స్ వచ్చినాయి. చాలా హ్యాపీ అనిపించింది. బట్ క్యాజువల్గా వేశారు అంతే. అయినా హ్యాపీ మూడ్ ఉంటే ఇంకెవరైనా కాసేపు అయితే పాట పాడతారు లేదా డ్యాన్స్ చేస్తారు అంతే కదా, అంతే. ఓకే. అండ్ తర్వాత అయితే బయట వీధిలో ముగ్గు వేసాను అనమాట ఈరోజు మార్నింగ్. ఎందుకంటే అపార్ట్మెంట్స్లోని ఏదైనా ఫెస్టివల్స్ టైమింగ్స్, ఏదైనా సెలబ్రేషన్స్ ఏదైనా వచ్చినప్పుడు చక్కగా అపార్ట్మెంట్లో ఫ్లోర్స్ అన్నీ కూడా క్లీన్ చేసేస్తారన్నమాట, మాప్ చేసేస్తారు. ఆ టైంలో ముగ్గు అనేది వేయాలనిపిస్తుంది, ప్లెయిన్గా ఉంచడం ఎందుకని చెప్పి. సో తర్వాత ఇంకా కిందకు వచ్చాను. ఇలా రౌండ్స్ వేస్తున్నాను అనమాట. ఒక్కొక్కరి దగ్గరికి వెళ్ళి అందరితో మాట్లాడుతున్నాను. తర్వాత నా కన్వర్సేషన్ వస్తుంది మా ఈ నైబర్స్తో, మా అపార్ట్మెంట్స్లో ఉన్న వాళ్ళతో అందరితోటిని. వినండి, చాలా ఫన్నీగా అనిపిస్తుంది. రియల్ వాయిస్ అందరికీ చాలా ఇష్టపడుతున్నారు కాబట్టి అదే మ్యాక్సిమం వినిపించడానికి ట్రై చేశాను. సో చెప్పాను కదా, కానీ అందరూ అడిగారు మీరెందుకు ముగ్గులు వేయలేదు అది ఇది అని అందరూ అడిగారు. బట్ ఇంకా అదే రీజన్ చెప్పాల్సి వచ్చింది. శారీకి సంబంధించి ముందు వీడియోలో షేర్ చేశాను కదా, లింక్ అయితే డిస్క్రిప్షన్లో ఇస్తాను. మళ్ళీ ట్రై చేస్తాను ఇదే వీడియోలో కూడా డిస్క్రిప్షన్లో ఇవ్వడానికి. చాలా నచ్చింది అందరికీ. థ్యాంక్ యూ సో మచ్ అండి. సో శారీలో బ్లౌజ్ అయితే రన్నింగ్లో వస్తే నేను కాంట్రాస్ట్ అలా బ్లాక్ కొంచెం షిమ్మర్ టైప్లోని షైనీగా ఉంటుంది కదా, కొంచెం చెమ్కీ టైపు, ఆ టైప్ వస్తే నేను వేరే మోడల్ తీసుకుని ఈ విధంగా దానికి పేరప్ చేశాను అనమాట. ఓకే, మిగిలిన అన్ని చూస్తూ ఉండండి, చాలా ఎంజాయ్ చేస్తారు. అండ్ ఇక్కడ ఒక సబ్స్క్రైబర్ కనిపిస్తున్నారు, ఫ్రాక్లో ఉన్నారు కదా, ఆరెంజ్ కలర్ ఫ్రాక్లోని. ఆవిడ పక్క అపార్ట్మెంట్స్లో ఉంటారన్నమాట. సో ఆవిడ వీడియోస్ అది వాచ్ చేస్తారు. అండ్ ఆవిడకి కూడా ఛానల్ ఉంది అని చెప్పి అన్నారన్నమాట. దానికి సంబంధించి కాసేపు అలా మాట్లాడుకుని మిగిలిన అన్ని కూడా వీడియో షూట్ చేశాను. బాల్కనీ నుండి రిత్విక్ వీడియో షూట్ చేశాడనమాట. వ్యూ అంతా బాగా కనిపిస్తుంది కదా క్లియర్గా అని చెప్పి. అయిపోయిందా మీది, ఇంకా అవుతుందా? ఇది రిషిక స్వర్ణ గారు వల్ల లేదంటే అవుతున్నాయి ముగ్గులని, అంతే, జస్ట్ చూపిస్తున్నాను. ఏంటి మీరు ఇంతలా డామినేట్ చేసేస్తున్నారు మిగతా వాళ్ళని? నిజంగానే అంటున్నాను, లేదు నిజమే. కలర్ కాంబినేషన్ థాట్ బాగుంది, చక్కగా ఆ విధంగా కలర్ కూడా వాళ్ళది బాగుంది. ముగ్గులు బాగున్నాయి, మనం ఏంటంటే పిండి ముద్దగా వస్తున్నాయి. సార్ ఫేస్ ఎవరు ఇలా చూడండి, ఎవరో ఏంటి పిల్లలు కూడా ఏంటి అలాగే క్షుద్ర పూజలలా ఉంది. నువ్వు హ్యాండ్స్ కలర్ వేసుకున్నా కానీ షర్ట్ కి డ్రెస్ పాముకోవద్దు, ఓకేనా? హాయ్ చెప్పు. ఓకే, లేక ఒకసారి తీసుకుంటా పోతాం. కాదు, ఇప్పుడే సంక్రాంతిలో ఉంది కదా, ఇప్పుడు చెప్పండి, కనిపించలా. ఓకే, మీకు బ్యాక్గ్రౌండ్ బాగా సెట్ అయింది, చక్కగా ప్లెజెంట్ గా వేసుకుంటున్నారు మీరు ఇక్కడ. మీకు విషయం చెప్పనా, మీరు డ్రెస్ పైకి పట్టకండి అలాగా.
కాసేపు అలాగ అసలు చూడలేకపోతున్నాం. కొత్త పర్సన్ ఎవరో కొత్త అదే అంటున్నాను, కొత్తగా వచ్చినట్టున్నారు. ఇక్కడైతే మా అపార్ట్మెంట్స్ చూపిస్తున్నాను. అండ్ చాలా సందడిగా జరిగింది. లాస్ట్ ఇయర్ చేశారు, బట్ ఇంత కాకపోయినా ఈ ఇయర్ అయితే చాలా చాలా బాగా జరిగింది. అందరం చాలా క్లోజ్ ఫ్రెండ్స్ అయిపోయాం అన్నమాట. ఇలాంటి సందర్భాలు వచ్చినప్పుడు అందరం కలుసుకున్నప్పుడు చాలా క్లోజ్ అవుతుంటాం కదా. మరి గార్డెన్ వీడియో చేస్తుంది కానీ ఇంటి దగ్గర అండి బాగుంటుందా? క్లీన్ చేయించేసాము యాక్చువల్ గా. హౌస్ ఏది? పింకా ఆరెంజ్ పింకా. ఓకే, నిన్న పక్క నుండి మాట్లాడండి. ఎక్కడో అయ్యో అలా ఏం ఉండదులేండి, కానీ మంచి సందడిగా అంటున్నాను. అయ్యో ఇంకా నయం. సో ముగ్గులు పోటీలు జరుగుతున్నాయి కదా అని చెప్పేసి వచ్చాను కదా. అవన్నీ చూస్తుంటుంటే అనుకోకుండా జ్యోతి గారు కనిపించారు. సో మంచి కాసేపు ఏదో టాపిక్ చెప్తూ ఉన్నారు, నవ్వుకుంటూ మాట్లాడుకున్నాం. అలా నాకు కూడా ముగ్గులు వేయాలి అందరితో పాటు అని అనిపించింది. సిచ్యువేషన్ ఆల్రెడీ చెప్పాను కదా, నాకు టైం సరిపోక కొంచెం నాకు హెల్త్ ప్రాబ్లంగా ఉండటం వలన, అంటే బ్యాక్ పెయిన్ ఉంది కదా, చాలాసేపు అలా కూర్చుని వేయాలి, ఓపిక చేసుకుని వేయాలి. టైర్డ్ అయిపోయి ఉన్నాను అప్పటికే, అందుకోసం ఇంకా నేమ్ ఇవ్వలేదు. దానికి ముందు రోజు 2 days ముందు నాకు ఇంటింటికి వచ్చారు ఆంటీ వాళ్ళందరూ కలిపి వచ్చి ఇలా నేమ్స్ ఇవ్వండి అని చెప్పి, బట్ నేను ఇవ్వలేకపోయాను. అప్పుడే చెప్పాను, ఎందుకంటే అదే రోజు మా వారు వస్తున్నారు ఆంటీ, వీలు ఉండకపోవచ్చు మేబీ అని. బట్ ఇలాంటి ప్రోగ్రామ్స్ ఏదైనా జరిగితే అన్నింటిలో ముందు ఉండేదాన్ని, బట్ ఈసారి ఇంక వెనకుండాల్సి వచ్చింది తప్పక. సో ఇదండి వేరే వాళ్ళు వేసినటువంటి ముగ్గుకి ఇక్కడ నేను బిల్డప్ ఇచ్చాను అనమాట. వేసినట్టుగా కొన్ని ఫోటో స్టిల్స్ అవి తీసుకున్నాం అంతే, అంతకుమించి ఏం కాదు. నేను షార్ట్ వీడియోలో షేర్ చేస్తే నేనే రంగోలి వేసానని అనుకున్నారు. బట్ ఎప్పుడు డిజైన్స్ మంచిగా ముగ్గులు అవి వేసే అలవాటు ఉన్న వాళ్ళకి చాలా మంచిగా వస్తూ ఉంటాయి కదా, ఆ ఎక్స్పెక్టేషన్స్తో అందరూ వెయిట్ చేశారన్నమాట. నేను కూడా వేస్తే ఏ టైప్లో డిజైన్ సెలెక్ట్ చేసుకుంటారు, ఎలా ఉంటుంది ఏంటి అని చెప్పి అందరికీ అనిపిస్తుంటుంది కదా. సో నేను అదే అక్కడ తమాషాగా అన్నాను, నేను కనుక ముగ్గు వేస్తే నాకే ఫస్ట్ ప్రైజ్ వస్తుంది మరి అని సరదాగా. ఇంకా మనం వేయినప్పుడు ఇంకెన్నెన్నో మాట్లాడతాం కాబట్టి ఇంకా అలా కాసేపు టైంపాస్ చేసి ఇంకా చాలా చాలా కబుర్లు చెప్పుకుని చాలా ముచ్చట్లు చెప్పుకున్నాము. ఒక 4-5 hours అలా టైం స్పెండ్ చేసామన్నమాట. ఈవినింగ్ 4కి అలా స్టార్ట్ అయింది ఇక్కడ హడావిడంతా. 3కి అనుకుంటా, 3 or 4కి. ఇంకా నైట్ 8-8:30 వరకు కూడా ఇలానే జరిగింది. ముగ్గులు అనేవి కంప్లీట్ అయిపోయిన తర్వాత దానికి మళ్ళీ ఫస్ట్, సెకండ్, థర్డే కాకుండా పార్టిసిపేట్ చేసిన ప్రతి ఒక్కరికి కూడా డిసప్పాయింట్ అవ్వకుండా గిఫ్ట్స్ అనేవి ఇచ్చారు. అవన్నీ కూడా నెక్స్ట్ వచ్చేటువంటి క్లిప్పింగ్స్లో చూస్తారు, మీరు మిస్ కాకుండా చూడండి వీడియో ఎండ్ వరకుని. సంక్రాంతిలా ఉందిరా ఇవాళ. ఏ బుడ్డి ఇలా చూడు, హెయిర్ ఏంటల్లా పెట్టుకున్నావు. కిషాన్ నువ్వు ప్యాంట్కి చేసేసుకుంటా, నీకు అదే చెప్తున్నాను, నువ్వు డ్రెస్కి చేసుకోకుండా ఆడుకోరా. మధ్యలో అంటు నుంచోండి, ఇలా చూడు జాన్స్ ఇలానే అండి. చెప్పు చెప్పు ఏం వేసావురా ఇందాక నుండి చూడుకే. ట్రీయా? బాగుంది. ట్రీయే కదా, ట్రీ అట్రాసేమా ఈ ట్రీ చూస్తున్నాను ఇంతకీ. ఓకే కాదండి 24 అనుకుంటే దాని పక్కన ఏదో చెట్టు వేసారా ఎవరో, అదేమో అది నువ్వు వేసావు అనుకుంటున్నాను. అది లేక ఒకసారి కాల్చి దగ్గర కన్నా. గుడ్ బాయ్. ఓకే ఏదో చేసేసారు మొత్తం మీద, ఇందాక మీద ఏదో చేసేసారు స్పెషల్ గా. వల్ల మీరు మళ్ళీ బ్యాక్గ్రౌండ్ వేస్తున్నారు.
ఓకే, చూసారు కదండి, ఒక్కొక్కరు ఒక్కొక్క థీమ్ తీసుకున్నారు సెలెక్షన్ అనేది. అండ్ ఇక్కడైతే సంక్రాంతి చూస్తున్నట్టే అనిపించింది రియల్లీ. అంటే న్యూ ఇయర్ సెలబ్రేషన్కి సంబంధించి ముందు రోజు హడావిడిలా అనిపించలేదు. సంక్రాంతి రేపు అనిపించుకుని ముందు రోజు ఉంటుంది చూడండి, భోగికి ముందు రోజు, అలా అనిపించింది రియల్లీ. ఒక్కొక్కరైతే హరిదాసులు అవి తీసుకున్నారు, భోగి పళ్ళు వేసేటప్పుడు ఉంటాయి కదా ముగ్గులు అన్నీ కూడాని. అండ్ రత్న గారు అయితే ఇక్కడ రాధాకృష్ణుల్ని విగ్రహం పట్టుకొచ్చి పెట్టేశారు. యాక్చువల్గా ఆవిడకే ఫస్ట్ ప్రైజ్ వచ్చిందండి. అందరూ అదే అన్నారు, రాధాకృష్ణులను తీసుకొచ్చి అక్కడ పెట్టాలనే ఆలోచన రావడం అనేది గ్రేట్ అని. ఆ థాట్కే ఇచ్చేసారన్నమాట. ఆ ముగ్గు కూడా అంతే చక్కగా అనిపించింది. సో ఫస్ట్ సెకండ్ థర్డే కాకుండా చెప్పాను కదా ఆల్రెడీ, అందరికీ పార్టిసిపేట్ చేసిన అందరికీ కూడా గిఫ్ట్స్ అనేది ఇవ్వడం జరిగింది. సో వాళ్ళ క్రియేటివిటీని బట్టి వాళ్ళ టాలెంట్ని ప్రూవ్ చేసుకోవడానికి మంచిగా ఇలా రంగోలీలు వేశారన్నమాట. కలర్స్ ముగ్గులు వేశారు. చాలా అంటే చాలా చాలా బాగా నచ్చాయి. అపార్ట్మెంట్ని మొత్తం చేంజ్ చేసేసారు, బయట లుక్ అంతా కూడా, అవుట్ లుక్ అంతా కూడా అంత బ్యూటిఫుల్గా అనిపించింది. సో నేను ఫొటోస్ తీసుకున్నటువంటి ముగ్గు ఉంది కదండి, ఆ రంగోలీ మాట ఇది. మంచి మంచి కలర్ఫుల్గా పావని గారు చాలా మంచిగా వేశారు. సో ఫస్ట్ అయితే రత్న గారు వచ్చారు, సెకండ్ హనీ అని చెప్పి ఆంటీ వాళ్ళ రిలేటివ్ వచ్చారు, అండ్ థర్డ్ అయితే పావని గారు, ఫోర్త్ రిషిక, ఫిఫ్త్ అలా ఇంకా అందరూ లైన్గా. ఎంత చెప్పినా తక్కువ, అవన్నీ కూడా నెక్స్ట్ వచ్చేటువంటి క్లిప్పింగ్స్లో వస్తుంది, ఖచ్చితంగా చూడండి, భలే సరదాగా ఉంటుంది. అంటే మా అపార్ట్మెంట్లో వాళ్ళు కూడా ఇవన్నీ షేర్ చేసుకుని చూసుకుంటారు కదా, హ్యాపీ అవుతారు కదా. సో చాలా బాగున్నాయి, అన్ని రకాలు ఉన్నాయన్నమాట, అన్ని రకాలుగానే తీసుకున్నారు సెలెక్షన్ అనేది. ఒకదాని మించిన ముగ్గు ఇంకొకటి మాట. గిఫ్ట్స్ ఎవరికి ఇవ్వాలి, ఎవరు ఫస్ట్ ప్రైజ్ ఇవ్వాలి, సెకండ్ థర్డ్, ఇవన్నీ సెలెక్ట్ చేయడానికి చాలా టఫ్ అయ్యింది. బట్ చాలా టైం తీసుకున్నా కానీ కరెక్ట్గా ఇచ్చారని అనిపించింది. అండ్ ఇక్కడైతే సునీత గారు గంగిరెద్దులు ముగ్గు వేశారు, చాలా బాగుంది కదా. సో ఇంకా సర్లే, మా వారు ఇదే రోజు రావడం వల్లనే కదా ఇందులో నేను పార్టిసిపేట్ చేయలేదు, నెక్స్ట్ ఇయర్ చూద్దాంలే అని ఇంకా అనుకున్నాను. ఇంకా మనసుకి అలానే కుదిరి చెప్పుకున్నాను. సో ఓపిక ఉంది అంటే ఎవ్వరూ ఆపలేము, ఓపిక లేదు అంటే ఎంతమంది పిలిచినా వెళ్ళలేము కదండి. సో మీలో ఎంతమందికి అలా అనిపిస్తుంది చెప్పండి, అంతే కదా మరి. అండ్ ఇక్కడ సునీత గారు చూసారా గంగిరెద్దుల ముగ్గు ఎంత బాగా వేశారో. డిస్కస్ చేసుకుంటున్నారు కదా. ఓకే ఓకే, కంటిన్యూ. నన్ను నవ్వుతూ కదా, చాలా సీరియస్ గా ఇవ్వాలి ఫేస్ ఎక్స్ప్రెషన్స్. అంటే ఎవరికా అని లేదు, వీళ్ళకా క్వశ్చన్ మార్క్ లాగా హడావడిగా ఉండాలి. వీళ్ళందరిలోనే టెన్షన్ లేదు అసలు. ఈ ముగ్గుల పోటీ కార్యక్రమానికి ముఖ్యంగా అయితే లక్ష్మి ఆంటీ అండ్ అలానే బేబీ ఆంటీ వాళ్ళు కండక్ట్ చేశారన్నమాట. చాలా హ్యాపీగా అనిపించింది అందరికీ కూడా. అండ్ దీనికి గెస్ట్ గా అండ్ అలానే జడ్జెస్ గా వచ్చినటువంటి పంచాయతీ సర్పంచ్ గారు వచ్చారు. అండ్ ఆవిడతో పాటు లక్ష్మి ఆంటీ కూడా ఇక్కడ డిసైడ్ చేసి మంచిగా డిస్కస్ చేసి ఫస్ట్ సెకండ్ థర్డ్ గిఫ్ట్స్ అందరికీ కూడా గిఫ్ట్స్ ఇవ్వడం జరిగింది. దానికి సంబంధించి ఇక్కడ అనౌన్స్మెంట్ జరిగి సమ్ టాపిక్ చెప్పారన్నమాట, స్పీచ్ లాంటిది వినండి, చాలా బాగా అనిపించింది. పంచ్ గారు కూడా మాట్లాడతారు. నేను ఒకసారి జస్ట్ నా ఐడియా ఒకటి చెప్తాను. ముగ్గులు అంటే ఏమిటంటే ముగ్గులేదో డిజైన్ వేయడము అవి లెక్క కాదు. ముగ్గు అనేది లక్ష్మీదేవి. మనం ఇప్పుడు కాలంలో ఎగనామాలు పెడుతున్నాం కానీ పూర్వం అయితే మార్నింగ్ ఈవినింగ్ కూడా బయట గుమ్మాల దగ్గర ముగ్గేసేవారంట. ఈవినింగ్ కూడా సంధ్యాలక్ష్మి వస్తుంది అని చెప్పి గుమ్మం దగ్గర ముగ్గు వేసుకునేవారు. ఇప్పుడు మనకి అంటే రోజులు మారినాయి, అన్ని మారినాయి, కాబట్టి ఆ విధంగా మనం డివైడ్ చేస్తున్నాం. అంటే కొత్త సంవత్సరం సందర్భంగా అందరికీ శుభం జరగాలి. లక్ష్మీదేవి అంటే డబ్బు ఇచ్చేవాడే అనుకోకండి, అన్ని రకాలు ఆయుర ఆరోగ్య ఐశ్వర్యాలు అన్ని ఇస్తుంది. ఆ విధంగా ఇవ్వాలని చెప్పి మాకైతే సత్సాయిబాబా గారు చెప్పిన గురించి మేము చేయగలుగుతున్నాం. అందుకు ఆ విధంగా అందరికీ ఆనందము, హాయిగా, ఆరోగ్యంగా అందరం ఉండాలని కోరుకుంటూ ఇది కండక్ట్ చేస్తున్నాం. దీనికి చక్కగా మన పంచాయతీ సర్పంచ్ గారు వచ్చి మనం పిలవగానే, నాకు పిలవడానికి కూడా టైం లేకపోతే ఫోన్ లో పిలిస్తేనే వచ్చి చక్కగా చేస్తున్నారు కాబట్టి ఆమెకి చాలా కృతజ్ఞతలు. ఆమె 2 విషయాలు చెప్తారు. ఈ మంత్ అంతా సంక్రాంతి చాలా బాగుంది. ఎందుకంటే 10 మంది ఆడవాళ్ళు ఎక్కడుంటే అక్కడే ఉంటాం. ఆడవాళ్ళు ఉంటేనే ఇంటికి వెళ్తాం, అలాంటిది మనం ఎక్కువ మంది ఉన్నాం. చాలా హ్యాపీగా ఉంది. ఇలాంటి ప్రోగ్రామ్ కండక్ట్ చేసిన మేడం గారికి హృదయపూర్వక ధన్యవాదాలు.
ఎందుకంటే ఎవరి ఇంట్లో వాళ్ళు ఉండే రోజుల్లో అందరూ నలుగురు కలవాలి, నలుగురు 10 నిమిషాలైనా ఆశ్చర్యంగా ఉండాలి, సంతోషంగా ఉండాలి అనే ప్రేరేపణతోటి అందరింటికి లక్ష్మీదేవి అంటే ఇక్కడ 32, 35 ఈ అన్నింటికి లక్ష్మీదేవి వచ్చినట్టే ఈ అపార్ట్మెంట్ అందరికీ ప్రైజ్ ఇచ్చి నేను ప్రైజ్ అనౌన్స్ చేస్తాను. థ్యాంక్ యూ. ఎందుకంటే ఫస్ట్ ప్రైజ్ వాళ్ళకా ఒక్కరికి ఇస్తే ఎలా చెప్తున్నారంట. రౌండ్ వేసేద్దాం ఇలా చుట్టూ. అయ్యో చెప్పు ఎవరో ఉన్నారు, ఎవరినో తొక్కేశాను. ఫస్ట్ ప్రైజ్ అనౌన్స్ చేస్తున్నాను. 6th నెంబర్ రత్న గారు. దేవుడు భగవంతుడు నమ్ముతున్న వాళ్ళకి ఎప్పుడు దేవుడు ముందుగా ఉంచుతాడన్నా ఇంకా బ్లెస్సింగ్. చెప్పాను రత్న గారు. కంగ్రాట్స్ అండి, కంగ్రాచులేషన్స్. పెట్టి తీసినప్పుడు అన్నాను నేను కావాలి కావాలి అంటూ కూడా వచ్చేసింది కాబట్టి ఓకే మీకు బోనస్. సెకండ్ ప్రైజ్ కూడా సెకండ్ ప్రైజ్ హనీషా. 5వ నెంబర్ అనీషా. ఓకే చెప్పాలంటే ఫినిషింగ్ చాలా బాగుంది. ఇలా చూడండి, ఇలా చూడండి ఒకసారి. ఓకే థర్డ్ ప్రైజ్ 12th నెంబర్ పావని గారు. చెక్స్ మధ్యలో కలర్ కాంబినేషన్ బాగుంది. కంగ్రాచులేషన్స్ పావని గారు. ఇలా చూడండి. ఓకే ఫోర్త్ రిషిక. ఓకే థర్డ్ రిషిక లేదు ఇక్కడ. రిషి ఇలా చూడు. ఓకే ఈవిడ ఆల్రెడీ న్యూస్ ఇప్పుడే వచ్చేస్తుంది. మీకు యూట్యూబ్ బాగా చేయండి. లైవ్ వస్తుందా? లైవ్ కదండి. లైవ్ కాదు. ఓకే స్పాన్సర్స్ ఎక్కువైపోయారు. ఓకే కొట్టాలి గట్టి కొట్టాలి. తీసానండి స్మైల్ తల్లి, స్మైల్. ఇలా చూడండి. ఓకే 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 సునీత గారు ఇక్కడ ఎవరో ఉన్నారు. సునీత గారు అమ్మాయి ఏంటి స్పెషల్ ముగ్గురేనా? సరే ఓకే తీసానండి. సో ఓకే ఇప్పటి వరకు చూసారు కదండి ఎంత బాగా జరిగిందో. 31st నైట్ ఈ విధంగా సెలబ్రేట్ చేసుకుంటాం ఈ సంవత్సరం అని చెప్పి అసలు అనుకోలేదు. 2023 ఎండ్లోని ఈ విధంగా సెలబ్రేట్ చేసాం అన్నమాట. ముగ్గుల పోటీ కార్యక్రమం చాలా అంటే చాలా బాగా జరిగింది. ఓన్లీ లేడీస్ ఉన్నాం కదా, మంచి హడావిడి జరిగింది. బాగా ఎంజాయ్ చేసి టైంపాస్ జరిగింది అన్నమాట. బాగా స్పెండ్ చేసాం అందరం కూడా. ఇదే సమయానికి మా ఫ్లాట్ ఓనర్ కంచర్ల బాబీ గారు వాళ్ళ వైఫ్ శైలజ గారు వచ్చారన్నమాట అండి. వాళ్ళ అత్తయ్య గారు, వాళ్ళ ఫ్యామిలీ మెంబర్స్, వాళ్ళ అమ్మాయి వీళ్ళందరూ వచ్చారు. లక్ష్మి ఆంటీ అయితే అందరికి బొట్టిస్తున్నారు, వాళ్ళకి కూడా పెడుతూ ఉంటుంటే ఇదే సందర్భంలో వీడియో షూట్ చేశాను అనమాట. శైలజ గారు ఫ్యామిలీ అయితే కడలిలో ఉంటారండి, ఆ ఊరు నుండి వచ్చారన్నమాట. సో ఇదండి ఇక్కడతో అన్ని కూడా మంచిగా సక్సెస్ఫుల్ గా కంప్లీట్ అయిపోయినాయి అండ్ ఎవరింటికి వాళ్ళు వెళ్ళిపోయాము. సో నేను కిందకి వెళ్ళి ఇవన్నీ కూడా వీడియో షూట్ చేశాను కదా. ఇంట్లో వీళ్ళకి బోర్ అనిపించి మా వారు పిల్లలు ఆయన కజిన్ వచ్చారు కోటి అన్నయ్య, అందరూ కలిపి మూవీ చూసారన్నమాట. చాక్లెట్ కింద ఇస్తున్నారు, చాక్లెట్స్ ఇస్తున్నారు, అందుకే తీసుకొచ్చాను నీకు.
అలసిపోయాను నేనైతే. కింద అన్ని వీడియో షూట్ చేసి ఆ ముగ్గులన్నీ అక్కడ స్పెండ్ చేసి కాసేపు వచ్చేసరికి నేను అలసిపోయాను. జర్నీ చేసి ఈయన అలసిపోయి ఇంకేం చేస్తాం, మూవీ పెట్టుకుని మూవీ చూసాం. రాజకీయ మూవీ చూసాం, అది చూసి అలసిపోయాము. మూవీ ఏంటి రిలాక్సింగ్ గా కూర్చుని మూవీ చూసి అలసిపోయారా? మాట్లాడతా కబుర్లు చెప్పుకున్నారా? మాట్లాడుకుంటా, ఫైట్స్ చేసుకుంటా. చిన్నోడా మేమందరం ఎరా ఎంజాయ్ చేశారు కాసేపు అయితే. బాబాయ్ అడిగి ఉన్నాడు. ఇది మాకు ఓకే నొక్కాలి. ఎండోడు బలం ఎక్కువైపోయింది. మొత్తం డాడీ సోఫాతో పడేసేలా ఉన్నాడు వాడు. బలం ఏది తిన్నామా? యాపిల్ ఆరెంజ్ బాదం ఆపిల్ ఆరెంజ్ బాదం ఇంకేం చెప్పు. ఇంకేంటో చెప్పు. వాటర్ మిలన్ పైనాపిల్ చికెన్ ఉంటుంది కదా, చికెన్ చికెన్ లెగ్ పీస్ చికెన్ లాలిపాప్ సరిగ్గా చెప్పాలి. చికెన్ లాలిపాప్ లాలిపాప్ చిన్న మర్చిపోయా. బిర్యానీ తీసుకొచ్చాను. మార్నింగ్ అంతా వర్క్ చేసి ఈయన పాప బయట నుంచి తెప్పించేస్తాను అన్నారు. నేను ప్రిపేర్ చేద్దాం అనుకుని చాలా ప్లాన్డ్ గా ఉన్నాం కానీ వద్దన్నారు. సరే అయితే పోందని అందరికి ఆకలేస్తుంది. బాయ్ బాయ్ బాయ్. బాబోయ్ మా చిన్నోడు చూసారు కదా ఎంత కామెడీ చేస్తాడండి ఇంట్లో రోజుని. సో ఇదండి నైట్ డిన్నర్గా అయితేనే బిర్యానీ తీసుకొచ్చారు అనమాట. డిన్నర్ అయిపోయిన తర్వాత మా వారు తీసుకొచ్చినటువంటి స్వీట్స్ ఉన్నాయి కదా, చక్కగా అందరం కలిపి షేర్ చేసుకుని తినేసాము. చాలా బాగా జరిగింది 31st నైట్ అయితేని. అండ్ ఇంకా మిగిలింది ఉంది కదా, ఏంటి చెప్పండి. నేను ఇంకా వీధి గుమ్మంలోని ముగ్గులు అనేవి వేయాలి కదా, రంగోలీలు ఫార్మాలిటీగా వేస్తాం కదా ఎవ్రీ ఇయర్. అలా ఏదో చిన్నగా న్యూ ఇయర్ సెలబ్రేషన్కి సంబంధించి హ్యాపీ న్యూ ఇయర్ రాయాలి కాబట్టి ఖాళీ అయిన తర్వాత డిజైన్స్ వేస్తాను. అండ్ పూల మాలలు తీసుకొచ్చారు కదా, ఉదయం ఈయన వచ్చినప్పుడు పూల మాలలు చాలా తీసుకొచ్చారు. అందుకోసం గుమ్మానికి ఇలా పెట్టేసామన్నమాట. అసలైన ఫెస్టివల్ అయితే మనకి ఉగాది కాబట్టి ఇదైతే జస్ట్ ఆంగ్ల న్యూ ఇయర్ అన్నమాట, ఇంగ్లీష్ న్యూ ఇయర్ కాబట్టి ఇంకా ఇలా ఎలానో పూలమాలలు సందర్భంగా ఉన్నాయని చెప్పి ఇంకా అలా పెట్టడం జరిగింది. సో ఇదండి నైట్ నేనైతే రంగోలీ ఇది వేసాను అనమాట. జస్ట్ కలర్ఫుల్గా అన్ని రకాల కలర్స్ని యూస్ చేసేసి ఏదో వేసేసాను. యూట్యూబ్లో సెర్చ్ చేస్తే నాకు ఏదో కనిపించింది వేసేసాను. ఎందుకంటే ఇంకా మైండ్ పని చేయలేదు. నా ఊహల్లో ఏదైనా ఉన్నది వేద్దాము అని అంటే నాకు టైం సరిపోలేదు అందుకోసం. సో రిషిక నేను కలిపి కూర్చుని వేసాం. Happy New Year! Happy New Year! షర్ట్ లేదంట షర్ట్. సరే హ్యాపీ న్యూ ఇయర్ కిషన్. దాని ఇలాగివ్వు హ్యాండ్, ఇలాగివ్వు. హ్యాపీ న్యూ ఇయర్. హ్యాపీ న్యూ ఇయర్ రిత్విక్. హ్యాపీ న్యూ ఇయర్ అమ్మా. ఇటు చూడు, వెళ్ళి డాడీకి చెప్పేసి రండి. బన్ను బన్ను ఏం చేస్తున్నాడు? రెడీ కదా తమ్ముడేంటి ఇదో. హ్యాపీ న్యూ ఇయర్. ఓకేనండి 12 అయింది. కొత్త సంవత్సరం 2024 సంవత్సరంలోకి ఎంటర్ అయిపోయాం కాబట్టి ఇంక అందరం హ్యాపీ న్యూ ఇయర్ విషెస్ చెప్పేసుకున్నాము. అండ్ ఇక్కడైతే నేను వేరే డిజైన్ చూసి నేను వేస్తే రిషిక ఏం చేస్తుందంటే మన ఛానల్లో కొన్ని డిజైన్స్ని అప్లోడ్ చేశాను అనమాట కొన్ని ఇయర్స్ బ్యాక్. సో ఆ డిజైన్స్లో షార్ట్ కట్ తీసుకుని రిషిక అయితే ఇక్కడ ఈ విధంగా తను న్యూ ఇయర్కి సంబంధించి ఇలా రంగోలీ వేసింది. సో ఇదండి ఈరోజు వీడియో అయితే మీకు నచ్చిందని అనుకుంటున్నాను. సో నెక్స్ట్ డే అయితే January 1st 2024 కొత్త సంవత్సరం వీడియో అనేది వస్తుంది. అది యాక్చువల్గా లేట్ అయింది, బట్ వీడియో చాలా ఫాస్ట్గా షేర్ చేద్దాం అని అనుకున్నాను. కానీ అలా కొన్ని సందర్భాల్లో అటు ఇటు తిరగడం, బయటకు అది వెళ్ళడం వల్ల బిజీ అయిపోయి షేర్ చేయలేకపోయాను. బట్ నెక్స్ట్ వచ్చేటువంటి వీడియో అయితే మిస్ కాకుండా చూడండి. సో ఇదండి వీడియో ఇక్కడ ఎండ్ చేస్తున్నాను. మరి రేపటి వీడియోతో మళ్ళీ కలుసుకుందాం. ఓకేనా, టేక్ కేర్, గుడ్ నైట్, బాయ్. అండ్ 1 సెకండ్ రంగోలీ ఎలా ఉందో చెప్పడం మర్చిపోకండి.